하나님의 은혜와 사랑이 여러분의 인생 가운데 충만하게 임하기를 간절히 소원합니다. 神様の恵みと愛が皆さんの人生の中に豊かに降り注がれますことを祝福いたします。 이 세상에 많은 민족이 있지만 저는 하나님께서 가장 사랑하시는 민족이 일본이라고 생각합니다. この世の中にですね、たくさんの民族があるんですけれども、神様が一番愛される民族が皆さん、日本人の皆さんだと思っております。 사탄이 가장 무서워하는 민족도 아마 일본이라고 多 생각합니다. 分サタンが一番恐れている民族も 이 일본 민족이 복음화가 될 때 저는 예수님께서 다시 재림하실 것이다라고 확신합니다. 私は日本の民族が福音化されるとき、イエス様がまた来られることを信じております。 네, 하나님께서 가장 사랑하는 여러분들을 만나서 너무나 기쁩니다. 神様が最も愛される皆さんに今日会えまして、私はとても嬉しく思います。 지난 5월에 서빙고 온누리 교회에서는 2030 자녀들을 위한 맞춤 전도 집회가 있었습니다. 先日なんですけれども、韓国のソビンゴオンヌル教会では20代から30代の子どものためのターゲット伝道集会というのが開かれました。 예수님 믿는 부모님들이 예수님 믿지 않는 자녀들을 위해서 구원의 잔치를 마련하였습니다. イエス様を信じる親御さんがまだ信仰を持っていない子どもたちの救いのために開いたパーティーです。 네, 그 집회를 섬기면서 가장 감동적인 모습은 자녀들을 향한 부모님의 사랑이었습니다. この集会で私も奉仕をしたんですけれども、最も感動を受けたのはですね、子どもに向けた親御さんの愛でした。 회사 마치고 온다고 약속했지만 자녀가 늦어지자 어머니가 발을 동동 그르시면서 기도하셨습니다. 会社が終わったらすぐ来ると言ったのにと言いながらですね、お母さんが本当にいても立ってもいられない姿で子供を待っていました。 자녀와 함께 교회 주차장에 왔는데 차에서 내리지 않자 그 모습을 보면서 눈물을 흘리시는 어머님도 있었습니다. そして子供が教会の駐車場までは来たんですけれども、その車から降りないという様子でですね、本当にそのお母さんもそわそわした姿を見せていました。 잔뜩 화나 있는 자녀들을 달래기 위해서 안절부절 못하시는 그 어머니의 모습을 보면서 저는 하나님의 사랑을 보았습니다. そしてなんか怒りっぽい顔をしていて、なんかちょっと怒ったような様子を子供をなんとかなだめようとして頑張っているそのお母さんの顔を見ながら、私は神様の愛を感じました。 예수 믿지 않고 지옥에 가면 본인만 손해인데 왜 부모님이 더 힘들어야 될까요? イエス様を信じることなく死んでしまえば地獄に行くのは本人なのに、どうしてお母さんたちがこんなに心を焦がしてしまっているのでしょうか。 자녀가 잘못했으면 자녀가 책임지면 그만인데 왜 부모님이 자녀 때문에 더 마음을 졸여야 할까요? 子供が何か間違いを犯した時には、その間違いの責任を取るべき存在は子供なのに、どうして親の方が心を痛めるのでしょうか。 왜냐하면 가족은 처음부터 하나였기 때문입니다. なぜなら家族というのは最初から一つだったからです。 모든 사람은 부모님을 통해 나왔습니다. すべての人間はそのお母さんのお腹から出てきました。 항상 하나님께서 한 사람도 예외 없이 어머니의 태를 통해서 인간이 세상에 나오도록 설계하셨어요. 神様は一人として例外なく、すべてお母さんのお腹を通して人間がこの世に生まれるように設計されました。 어머니와 자녀는 10개월 동안 한 몸 안에 있으면서 하나됨을 배우게 됩니다. 母親と子供は10ヶ月間一つの体として最初から一つになっていました。 그래서 가족의 아픔은 나의 아픔이 되고 가족의 기쁨은 나의 기쁨이 되죠. そのため家族の痛みは自分の痛みになり、家族の喜びは自分の喜びになるのです。 자녀가 처음으로 걷는 모습을 볼 때 부모는 감동의 눈물을 흘리게 됩니다. 子供が初めて一歩を踏み出した時に、親は感動の涙を流しますね。 부모님이 상이라도 받으면 자녀는 내가 상을 받은 것처럼 기뻐하며 감동하게 되죠. そしてそのお母さんやお父さんがどっかで賞をもらったりすると、子供はまるで自分がもらったかのように喜びます。 왜냐하면 가족은 처음부터 하나이기 때문입니다. なぜなら家族は最初から一つだったからです。 인간은 처음부터 하나됨의 복을 누리도록 창조되었습니다. 人間は生まれた時から一つになる祝福を持って生まれるように創造されました。 그러나 가족의 하나됨을 공격하는 사탄의 공격이 있었습니다. しかしこのような家族の一致を攻撃するサタンの攻撃がありました。 역사상 수없이 많은 가족들이 분열의 고통을 겪고 있습니다. 史上数えきれないほどのたくさんの家庭が分裂の苦しみに置かれてしまっています。 최근 한국에서는 결혼하는 커플의 절반 정도가 이혼을 하고 있어요. 最近韓国ではなんですけれども、結婚するその夫婦の半分ぐらいが離婚をするらしいです。 2022년 통계를 보니까 19만 1,690쌍이 결혼을 했는데 그중에 9만 3,232쌍이
이혼을 했습니다. 2022年の統計によりますと19万1690組が結婚をするんですけれども、その中の9万3232組が離婚をしました。 결혼 이후에 1년, 2년 안에 이혼하는 부부가 절반에 육박하고 있는 것이 현실이에요. 結婚してから2年が経たないうちに離婚するその夫婦が 50% にも達しているという意味です。 이러한 가정의 위기는 오늘날에 갑자기 나타난 것이 아닙니다. このような家庭の危機なんですけれども、今日の今日に急に現れたものではありません。 모세 시대에도 예수님의 시대에도 그리고 오늘날에도 이 가정의 위기와 분열의 고통이 계속되고 있습니다. モーセの時代、それからイエス様の時代、それから今日にも家庭の危機、そして苦しみは続いているということです。 오늘 본문에도 가정의 위기가 나타나는데요. 우리 19장 3절 4절 말씀을 함께 今日 읽겠습니다. の本文にも家庭の危機というのが現れるんですが、19章3節4節を一緒に読みましょう。 初めの時から男と女に彼らを創造されました。 바리새인들이 예수님에게 이혼에 대한 질문을 하는데 그 표현이 충격적입니다. パリサイ人がイエス様に離婚について質問をするんですけれども、その表現がちょっとショッキングですね。 아내를 버려도 됩니까? 韓国語の聖書なんですけれども、妻を捨ててもいいですかと書いてあります。 율법을 가장 엄격하게 지켰던 바리새인들의 생각 속에 아내를 버려도 된다라고 하는 나쁜 생각이 있었어요. 律法を最も厳しく守っていたパリサイ人の考え方の中で、妻を捨ててもいいですかという悪い考えが潜んでいたのです。 바리새라고 하는 뜻은 더러운 것으로부터 분리되었다. 곧 거룩하다는 의미입니다. パリサイという意味なんですけれども、汚い汚れたものから分離された、つまり清いという意味を持っています。 가장 거룩한 것을 추구한다는 사람들의 마음 안에 정작 아내를 물건으로 여기고 남편이 일방적으로 가정을 깨뜨릴 수 있다라고 하는 나쁜 생각으로 가득 차 있었던 것이죠. しかし最も清いものを追求するという名を持っている人たちが、本当は心の中で妻をまるで物のように取り扱い、旦那さんが一方的に家庭を割ることができる、壊すことができるという悪い考えを持っていました。 이 안타까운 상황에 대해서 예수님은 너희는 사람을 창조하신 분이 처음에 남자와 여자로 지으셨다라고 하는 말씀을 읽어보지 못했느냐라고 말씀하십니다. この残念な状況に対してイエス様は、あなたは神様、世界を創造された方々が初めに男と女として作られたという御言葉を読んだことがないですかと聞きます。 예수님은 처음에라는 단어를 イ 사용하셨어요. エス様はここで初めにという言葉を使われます。 처음에 하나님께서 디자인하신 가정의 모습을 근거로 잘못된 가정관을 바로잡아 주셨습니다. 最初に初めに神様がデザインされた家庭の姿をお見せして、それからパリサイ人の間違っている家庭観というのを正そうとされました。 처음 만드신 가정, 태초의 가정이 가정의 기준이 되기 때문입니다. 神様が初めて作られた家庭、その夫婦の姿が家庭の基準となるからです。 자, 그렇다면 하나님께서 처음에 디자인하신 가정은 무엇일까요? では神様が初めにデザインされたその家庭とはどういうものでしょうか。 결혼을 하고 가정을 이룬다는 것은 과연 성경적으로 무엇을 의미하는 것입니까? 結婚をして家庭を作るというのは聖書の中では何を意味するのでしょうか。 5절 6절 말씀에 그 답이 나오는데요. 함께 읽어보겠습니다. 5節と6節のところにその答えが載っておりますので、一緒に読んでみましょう。そしてそれゆえ男は父と母を離れ、その妻とも結ばれ、二人は一体となるのであると言われました。ですから彼らはもはや二人ではなく一体なのです。そういうわけで神が結び合わせたものを人が引き離してはなりません。 예수님은 결혼이 남편과 아내가 부모를 떠나 연합하여 둘이 한 몸이 되는 것이다라고 정의하십니다. イエス様は結婚とは2人が夫婦のそれぞれが親元を離れから一体化して2人が一致をなすものだと定義されます。 첫째 부모를 떠나고 둘째 서로 연합하여 셋째 하나가 되는 것이 하나님께서 태초에 디자인하신 결혼입니다.
まず親元を離れ、そして2番目お互いに結ばれ、そして3番目一つになるというのが神様がデザインされた結婚のプロセスになります。 이 말씀에 의하면 하나님께서 가정을 이루게 하신 궁극적인 목표가 있는데요. 그것은 바로 하나가 되는 것이에요. この御言葉によりますと、神様が家庭を作られた究極的な目標があるんですけれども、それは他ならぬ一つになるということです。 떠남과 연합의 과정을 거쳐서 둘이 하나가 되는 것. 그것이 하나님께서 가정을 세우신 이유입니다. 離れ、結ばれ、それらのプロセスを経て、結局2人が一つになること、一体化すること、それが神様が家庭を作られた理由です。 자, 그렇다면 하나님께서 왜 우리가 가정을 통해 하나됨을 배우도록 하셨을까요? ではどうして神様は私たちが家庭を通して一つになることを学んでほしいと思っていらっしゃるのでしょうか。 왜냐하면 우리를 지으신 성부, 성자, 성령 하나님께서 사랑으로 하나 되신 하나님이기 때문입니다. なぜなら私たちを作られた父、御子、御霊が神様の愛で一つになっている神様だからです。 이것을 삼위일체라고 부르는데요. この三位一体の神様なんですが、 삼위일체의 결과로 인간이 창조된 것입니다. この三位一体の結果として人間が創造されました。 하나님께서 사랑하신 결과로 지음받았으니 인간도 처음부터 하나님을 사랑하고 하나님의 형상으로 지음받은 다른 이웃을 사랑하도록 지음받았습니다. この三位一体の神様が愛し合った結果として私たちは作られましたので、人間は初めから神様を愛し、また神様の姿を似た私たちの隣人、人間を愛するように最初から作られた存在ということです。 이처럼 인간의 존재 이유는 하나님을 사랑하고 이웃을 사랑하는 것인데 우리는 이것을 예배라고 부릅니다. このように人間の存在する理由なんですけれども、神様を愛し隣人を愛することがその人間の存在理由であって、私たちはこれらを礼拝と呼びます。 성경에서 예배를 의미하는 가장 중요한 단어는 프로스퀴네오라고 하는 단어인데요. 聖書で礼拝を意味する単語が出てくるんですが、最も代表的な言葉としてプロスキネオという言葉があります。 프로스는 누구에게를 의미하는 그런 말이고요. 프로스. 퀴네오는 키스를 한다, 입을 맞춘다는 의미입니다. プロスというのは誰々に、そしてキネオというのはキス、口づけるという意味です。 자, 그러므로 예배는 기본적으로 하나님과 입을 맞추는 것이에요. というわけで礼拝というのは基本的に神様と口づけることを意味します。 지금 우리 예배 드리고 있죠? 今私たち礼拝を捧げているんですが、 그럼 여러분 하나님과 지금 입을 맞추고 계신가요? 皆さんは神様と今口づけをしていらっしゃいますか？ 찬양을 할 때, 기도할 때 하나님과 키스하고 계십니까? 賛美をするとき、そして皆さんが祈るとき神様とキスをしていますか？ 하나님과의 그 친밀한 사랑을 누리는 것이 예배입니다. 神様との親密さを味わうというのが礼拝なのです。 그런데 하나님과 그렇게 입을 맞추게 되면요, 그 사랑이 너무나 좋아서 그 사랑은 반드시 이웃에게로 흘러가게 됩니다. そしてその神様との口づけをしてしまいますと、それがあまりにも嬉しすぎて、それが自分が満たされ、また溢れ、隣人へとその愛が流れるというのは自然の流れでしょう。 우리의 이웃 중에서 가장 가까운 이웃이 바로 가족이죠. そして私たちの隣人の中で最も近い隣人は家族です。 하나님과 친밀한 사랑으로 입맞춤하는 남편은 그 사랑으로 아내를 사랑하게 될 것입니다. 神様と口づけをするような親密な礼拝を捧げ、そのような親密さを交わす旦那さんというのは奥さんにもその愛を注ぎ流します。 하나님과의 거룩한 입맞춤으로 예배하는 어머니는 그 사랑으로 자녀를 사랑하게 될 것이에요. 神様との清い口づけを持って礼拝を捧げるお母さんは、その自分の子供もその愛で育てることができます。 그리고 가족 안에 넘쳐난 그 하나님의 사랑은 우리의 가족을 넘어서 이웃에게로, 또한 열방에게로까지도 흘러갈 것입니다. また家族の中でそのあふれる神様の愛というのは家族の中にとどまらず、隣人に、それから全世界へと広がって注がれるものです。 이것이 바로 오늘을 살아야 할 우리의 존재 이유인 것이에요. これこそが今日を生きる私たちが存在する理由なのです。
그러나 안타깝게도 많은 분들이 내가 오늘 왜 살아야 되는지를 모릅니다. しかし残念ながらたくさんの方々がなんで私は今日生きているのだろうという疑問を持ってそれを理解できずに生きています。 네, 얼마 전에 85세이신 권사님 한 분을 만났습니다. 数日前にですね、85歳のそのおばあちゃんの神道に会ったんですけれど 남편은 も、 천국에 가셨고 자녀들은 모두 결혼하여서 해외에 살고 있습니다. 旦那さんは天に召され、子供たちはみんな結婚して海外に住んでいるということでした。 이분의 요즘에 유일한 고민은 실버타운에 갈까 말까입니다. 最近の唯一の悩みはシルバーホームに老人ホームに行くかどうかという悩みだそうです。 이미 은퇴했고 해야 될 일도 없어서 무슨 재미로 살아야 할지 모르겠다며 답답해 하셨습니다. すでに引退もしたし、やることがないんだよと言いながらなんかこうちょっとイライラしている様子でした。 저는 권사님에게 서슴없이 말씀드렸습니다. 권사님 오늘 더 재미있는 예배 드리셔야죠. 私はためらいなくそのおばあちゃんに言いました。今日はもっと楽しい礼拝を捧げてください。 내일은 오늘보다 더 뜨겁게 찬양하는 날이 되어야 합니다. 明日は今日よりもっと熱く賛美する日にしてください。 하나님과의 입맞춤을 누리고 더 풍성히 누리는 그것이 우리의 존재 이유이기 때문입니다. 神様のどのこの口づけをより楽しんで、そして豊かにいただくということが私たちが存在する理由だからですと。 우리의 삶 전체가 바로 하나님을 예배하는 삶입니다. 私たちはその生きる毎日生き方すべてをもって神様を礼拝 지금 する 회중 ものです。 예배를 드리고 있는데 이 회중 예배가 끝나면 우리의 삶의 예배가 시작됩니다. 今は礼拝の集いとして集まっているんですけれども、この礼拝が終わりますとすぐに人生の礼拝、毎日の礼拝が始まります。 집에 있든 차를 타고 가든 어디에 있든지 하나님을 예배할 수 있는 것이에요. 家にいても車に乗っていてもどこでも私たちは神様に礼拝を捧げることができます。 그때 하나님과 입맞추고 그분과 연결될 수 있다면 우리는 그곳을 지성소로 만들어낼 수 있는 것입니다. その時私たちは神様に口づけ、神様と親密さを味わうのであれば、私たちはどこにいてもそこを地聖所に作ることができます。 모여서 예배하든 삶에서 예배하든 저는 우리의 삶 전체가 하나님과 입을 맞추는 선물과 같은 하루인 줄로 믿습니다. このような礼拝の集いでも、また皆様の生活の現場での礼拝でも、そのすべてが神様への礼拝になることを祝福します。 이 예배가 얼마나 재미있고 아름답고 소중한지 하나님께서는 이 예배를 결혼의 관계로 비유하고 계십니다. この礼拝がどれほど美しく、また楽しく、そして大切なのかというのを神様は結婚に例えて説明されています。 호세아 2장 19절 20절 말씀을 함께 ホセアの2 읽겠습니다. 章の19節20節を一緒に読みましょう。私は永遠にあなたとちぎりを結ぶ。義と裁きと恵みと憐れみをもってあなたとちぎりを結ぶ。真実をもってあなたとちぎりを結ぶ。この時あなたは主を知る。 천지를 창조하신 하나님께서 친히 여러분에게 말씀하십니다. 天と地を作られた神様が皆さん一人一人に話しているのです。 내가 너와 결혼하여 영원히 살겠다. 私はあなたと結婚して、ここでいうちぎりは結婚してというふうに韓国語で翻訳されているんですけれども、 내가 あなたと 예배를 結婚して 통해 永遠に生きると。 내가 예배를 통해 너와 매일 완전한 사랑으로 하나가 될 것이다. この礼拝を通して毎日完全な愛を持ってあなたと一つになろうと。 사랑하는 성도 여러분, 여러분이 결혼을 하셨든 안 하셨든 우리의 영원한 정체성은 그리스도의 신부입니다. 皆さんがそれぞれ結婚された方、まだされてない方いらっしゃると思うんですけれども、皆さんの永遠のアイデンティティは神様の花嫁ということです。 날마다 하나님과의 로맨스를 누리는 복된 예배자의 삶이 되시기를 예수님의 이름으로 축복합니다. 毎日毎日神様の花嫁としてのその祝福された人生を歩むことを心から祝福します。 이처럼 인간은 예배를 통해 하나님과 하나 되는 복을 누리도록 창조되었습니다. このように人間は礼拝を通して神様と一つになる祝福を受けるように創造されました。 하나님과의 사랑은 이웃과의 사랑으로 또 확산되어서 더 풍성히 누리는 사랑으로 증가하게 됩니다. そして神様からいただいた愛は満たされ、あふれ、また隣人、隣人へと分かち合うことによって神様の愛はもっと豊かに味わうことができます。 그러나 죄가 이 하나됨의 복을 파괴해버렸습니다. しかし罪がこの一つになる祝福を破壊してしまいました。 7절, 8절 말씀을 함께 읽겠습니다. 7節8節を一緒に読みましょう。彼らはイエスに言った。それではなぜモーセは離縁状を渡して
妻を離縁せよと命じたのですか。イエスは彼らに言われた。モーセはあなた方の心が堅くならので、あなた方に妻を離縁することを許したのです。しかし初めの時からそうだったのではありません。 예수님께서 하나됨의 축복을 말씀해 주셨지만 바리새인들은 여전히 분열되기를 고집하고 있습니다. イエス様は一つになることが祝福だよと明瞭に説明してくださったんですけれども、パリサイ人は依然と離縁を主張しています。 모세의 시대에 여성은 스스로의 힘으로 생계를 해결할 수 없는 절대적인 약자였기 때문에 일방적으로 이혼을 당한 저 여인들을 위해서 그들이 다시 합법적으로 결혼할 수 있는 권리를 갖도록 모세가 이혼 증서를 써주라고 말했습니다. モーセのこの時代におきまして、女性は自分の力では生計を立てることができない絶対的な社会的弱者でしたので、一本的にその離縁されてしまった女性がまた合法的に再婚できるようにするために離縁状を書きなさいというふうにこの戒めが決まったわけです。 자, 그러나 바리새인들은 이 말씀의 선한 의도를 악한 것으로 바꾸어 버렸죠. しかしパリサイ人たちはこの御言葉にある善良な意図を悪いものに変えてしまいました。 왜 이렇게 인간의 마음이 완악해졌을까요? どうして人間の心はここまでに堅くなになってしまったのでしょうか。 왜 하나 되도록 지음받은 인간이 이렇게 분열을 선동합니까? どうして一つになるように作られた人間が分裂を扇動することになってしまったのでしょうか。 하나됨을 깨트리는 사탄의 공격이 있기 때문이에요. 分裂をさせようとするサタンの攻撃があるからです。 우리는 사탄의 본질을 분명히 알아야 합니다. 私たちはサタンの本質についてよく知っていなければいけません。 여러분 사탄이라는 말과 마귀라는 말의 차이를 아십니까? 皆さん、サタンという言葉と悪霊という言い方もあるんですけれども、その違いをご存知ですか？ 두 단어는 완전히 같은 단어입니다. その2つの単語は全く同じ意味です。 사탄은 히브리식 표현이고 마귀는 헬라식 표현입니다. サタンはヘブライ語で、そして悪霊はギリスの方の表現なんですね。 마귀는 헬라어로 디아볼로스라고 하는데요. その悪霊はギリシャ語でディアボロスと言います。 여러분 게임 하시는 분들 중에 디아블로라는 게임 알고 있죠? 皆さんゲームをやっている方ならディアボロというゲームをご存知かもしれません。 사탄이라는 뜻입니다. サタンという意味です。 여러분 그 게임 하실 때 마귀 게임을 하시는 거예요. そのゲームをするときに悪霊のゲームを皆さんやっていらっしゃるんですよ。 디아볼로스라는 단어에서 디아는 between 누구누구 사이를 의미하는 말입니다. ディアボロスという単語なんですけれども、ディアというのは between 誰と誰の間という意味です。 볼로스는 던진다는 거예요. で、ボロスは投げ込むという意味です。 그래서 디아볼로스는 A와 B 사이로 던져져서 A와 B를 갈라 놓는다는 의미입니다. なのでディアボロスという意味は、何かと何かの間に何かを投げ込み、その間を引き裂くという、つまり分裂を意味する言葉なんです。 사탄의 본질은 남편과 아내를 분열시키는 거예요. サタンの本質は旦那と奥さんを分裂させることです。 사탄의 공격은 성도와 성도의 사이를 이간질시키는 것입니다. そしてサタンの攻撃は生徒と生徒の間を仲間割れさせるものです。 왜 국가 간의 전쟁이 발생합니까? 国の間でなんで戦争が発生しますか？ 왜 가족들끼리 그렇게 싸우고 경쟁합니까? 家族なのにどうして喧嘩をして戦ったりするんですか？ 왜 사람 사는 세상에 이렇게 불행이 있고 원망과 상처가 人 존재할까요? 間が生きるこの世界になぜこのような不幸や苦しみ、傷や恨みが存在しますか？ 죄로 인한 타락의 결과로 우리가 하나님과 분리되었기 때문입니다. 罪によってその堕落した結果、神様と分離されたからです。 하나님과 분리되게 하는 끊임없는 사탄의 공격이 있기 때문이에요. そして神様と分離させようとするサタンの攻撃が絶えず存在するからです。 어떻게 다시 하나가 될 수 있겠습니까? どうしたらまた一つにすることができますか？ 분열의 고통을 어떻게 치유할 수 있을까요? この引き下がれた苦しみというのはどうやったら癒されますか？ 에베소서 2장 14절 15절 말씀을 함께 エ 읽겠습니다. ペソの御言葉を一緒に読みましょう。実にキリストこそ私たちの平和です。キリストは私たち二つのものを一つにし、ご自分の肉によって隔ての壁である敵意を打ち壊し、さまざまな規定からなる戒めの律法を廃棄されました。こうしてキリストはこの二つをご自分において新しい一人の人に作り上げて平和を実現し、 우리와 영원히 하나 되기 원하시는 하나님께서 우리에게
하나됨의 길을 열어주셨으니 그분의 이름이 바로 예수 그리스도이십니다. 私たちと永遠に一つになって生きていきたいと望んでおられる神様が私たちに道を開いてくださいました。そのお方の名前がイエス・キリストです。 예수님은 우리의 화평이 되사 둘로 나뉘어진 하나님과 우리의 관계를 다시 하나로 만들어 주셨습니다. イエス様は私たちの平和となってくださり、二つに分かれたものを一つにしてくださいました。 십자가로 인해 우리는 하나님과 하나가 될 수 있고 십자가로 인해 우리는 이웃과 하나 될 수 있습니다. 十字架によって私たちは再び神様と一つになることができ、また十字架を通して隣人と一つになることができます。 이제 우리는 더 이상 하나님과 분리되지 않고 영원하신 그 사랑으로 하나됨의 복을 누리게 되었습니다. もはや私たちは神様と分離されず、神様の永遠な愛の中で一つになるといった祝福をすでにいただいております。 오늘도 우리의 하나됨을 깨뜨리려고 하는 사탄의 공격이 계속되고 있습니다. 今日も私たちのこの一体一致を割ろうとするサタンの攻撃があります。 특별히 이 공격은 우리의 가정 안에서 심각하게 벌어지고 있습니다. 特にこの攻撃は私たちの家族、家庭の中で深刻なほど行われています。 에베소서 6장에 보면 영적 전쟁에 대한 이야기가 나오는데 그 전쟁에 대한 이야기 이전에 가정에 대한 말씀들이 계속 나열되고 エ 있습니다. ペソの6章の御言葉は家庭に関する御言葉が出ている箇所なんですけれども、その御言葉が出る前の段階で家庭について神様がおっしゃっているのがお分かりになると思います。 네, 우리 에베소서 5장 22절, 25절, 에베소서 6장 1절, 6장 4절 말씀을 계속해서 읽도록 エペソ 하겠습니다. の手紙を一緒に声を出して読んでみましょう。 妻たちよ主に従うように自分の夫に従いなさい。夫たちよキリストが教会を愛し教会のためにご自分を捧げられたようにあなた方も妻を愛しなさい。子供たちよ主によって自分の両親に従いなさい。これは正しいことなのです。父たちよ自分の子供を怒らせてはいけません。むしろ主の教育と訓戒によって育てなさい。 이러한 말씀들을 지키게 될 때 우리의 가정은 하나가 될 것입니다. このような御言葉を守るとき、私たちの家族、家庭は一つになります。 사탄은 가정에서 이 말씀들이 지켜지지 않도록 끊임없이 우리의 생각과 마음을 공격하고 있어요. サタンは家庭の中でこの御言葉が行われないように、特に私たちの心と私たちの考えを攻撃します。 가장 치열한 영적 전쟁이 가정에서 벌어지고 있기 때문에 사도 바울은 마귀의 계략을 대적할 수 있도록 영적 전쟁을 가르치고 있는 것입니다. このような熾烈な戦いが、最も熾烈なサタンとの戦いが家庭の中で行われているので、使徒パウロは私たちにその方法を、戦いの方法を教えてくれています。 에베소서 6장 11절에 영적 전쟁의 방법이 나와 있는데 함께 읽어보겠습니다. エペソの6章、霊的戦争についてこのように話しています。 悪魔の策略に対して固く立つことができるように神のすべての武具を身につけなさい。 마귀를 대적할 수 있는 유일한 방법은 하나님의 전신갑주를 입는 것입니다. 悪霊に立ち向かう唯一な方法は神様の武具を身につけることです。 전신갑주의 핵심은 오직 기도와 말씀인데요. そしてこの武具をよく見ますと、ただ御言葉と祈り、この2つでできているのが分かります。 기도와 말씀의 무장을 통해서만 우리는 하나님과 이웃으로부터 분열시키는 영적 전쟁에서 승리할 수 있습니다. 祈りと御言葉を通してのみ、私たちは神様から、また隣人から私たちを分離しようとする霊的戦争において勝利することができるのです。 그러므로 사랑하는 성도 여러분, 정신을 차리고 깨어 말씀으로 무장하고 성령 안에서 기도하십시오. ですので、愛する皆様、目を覚まして祈ってください。神様の武具を身につけてください。御言葉によって自分を固くし、それから聖霊様の中で祈ってください。 오늘 하나님께서 여러분을 삼위일체 하나님의 사랑으로 하나됨으로 초대하고 계십니다.
今日神様が皆様を三位一体の神様の愛へと招待してくださっています。 하나님과의 입맞춤을 누리게 되기를 축복합니다. 神様との口づけのような礼拝になることを祝福します。 부부가 하나 되기를 축복합니다. 夫婦が一つになることを祝福します。 부모와 자녀가 하나가 되기를 축복합니다. そして親と子供が一つになることを祝福します。 수은 식구들과 더 사랑하게 되기를 축복합니다. そしてみんなをもっともっと愛することを祝福します。 모든 분열과 저주가 떠나가고 영원히 하나님과 하나가 되고 이웃과 하나가 되는 복을 누리게 되시기를 예수 그리스도의 이름으로 축복합니다. 分裂の呪いから完全に抜け出し、神様と隣人を愛し続けるそのような人生となりますことを祝福します。 함께 기도하겠습니다. 一緒に祈りましょ 삼위일체이신 하나님, う。三位一体の神様、 아버지 하나님과 아들 예수 그리스도와 성령님께서 하나이신 것처럼 우리가 하나 되게 하여 주시옵소서. 神様と御子、そして御霊が一つであるように、私たちと一つになることができますように導いてください。 우리의 가정이 하나가 되고 우리의 교회가 하나 되게 하여 私た 주시옵소서. ちの家庭、私たちの教会が一つになることができますように祝福してください。 무엇보다 하나님을 사랑하고 이웃을 사랑하는 예배자 되게 하여 何よ 주시옵소서. り神様を愛し、そして隣人を愛する礼拝者となることができますように。 우리의 화평이신 예수 그리스도의 이름으로 기도드리옵나이다. 私たちの平和となってくださったイエス・キリストの皆によって祈りました。